ต้นปาล์มปลูกกลาง ต้นกล้วยสองขอบ สองขอบ กับพริก พริกเสียบ อันนี้ พริกเสียบไปนำ ฮ่มกล้วย ฮ่มปาล์ม โอ้ จบสวยงามเลยนะครับ แม่น ถ้าปาล์มคุ้ม ก็ผำมาเลี้ยง ก็เลี้ยงปลานำ เอาผำเป็นอาหารให้ปลา ครับ สินะ คือหมุนเวียนกันไป แม่น เกื้อกูล เกื้อกูล ครับ นี่คือการออกแบบที่ผสมผสานนะพี่น้องเด้อ เฮาเฮ็ด ครับ หยังอย่างเดียวนี่มันก็ ถ้าผู้มีเงินทุนก็แม่นอยู่หรอก ครับ ถ้าปาล์ม 3-4 ปี มีเงินก้อนมีหยังก็พอได้อยู่ แต่ว่า ครับ หาเช้ากินค่ำนี่ติล่ะพี่น้อง เทื่อสิฮอด รายจ่ายแต่ละมื้อ หากินแต่ละมื้อเนาะครับเนาะ สวัสดีครับพี่น้องนะครับ ที่กำลังรับชมนะครับ ช่องคนสวนคนไร่นะครับ มื้อนี้นะครับ ก็ได้มีโอกาสนะครับ มาเบิ่งแปลงเกษตรนะครับ แบบผสมผสานนะครับ หลายอย่างหลายแนวนะครับ พี่น้อง ตัวนี้นะครับ จะมีพืชระยะสั้น ระยะยาว ระยะกลางนะครับ ที่พร้อมจะสร้างรายได้นะครับ เวลาเฮาสร้างแปลงขึ้นนะครับ เฮ็ดจั่งใดนะครับ มีวิธีการจั่งใดกันนะครับ ก่อนอื่นก็ไปทำความรู้จักกับคุณพ่อนะครับ วิทยากรเจ้าของแปลงเพิ่นนะครับ สวัสดีครับพ่อ ครับ สวัสดีครับ โอ้ ลอดใบกล้วยมาเลยมื้อนี้นี่ ครับ พ่อบุญเชิด ทองอ้วน บ้านแขมใต้ ตำบลบ้านแขม อำเภอพิบูล จังหวัดอุบลครับผม แปลงนี้เป็นแปลงผสมผสาน ครับ ยืนหลักก็คือปาล์มครับพี่น้อง ครับ คือพืชตัวหลักที่เฮาสิเฮ็ดก็คือปาล์ม แม่น นะครับ เพราะว่าปาล์มเฮามั่นใจในราคา แล้วก็บ่มีหยังเบียดเบียนปานใดนะ ครับ พายุมาบางหันก็เสยอยู่เด้อ ครับ เสยเลย เสยอยู่ แต่ว่าผมมาเห็นมันคือเป็นแปลงกล้วยหอมบาด ก็มันถ่าปาล์มก็บ่ไหวพี่น้อง เฮาบ่มีรายได้อิหยังเนาะ เฮาสิมานั่งถ่าปาล์ม 4 ปีนี่ก็ โอ้ จักสิกินหยัง ครับ เฮาก็เลยว่า เออ ก่อนปาล์มสิได้เก็บ เฮาก็เอากล้วยเอาหยังลง มันก็บ่ได้ขัดขืนกันอิหยัง บ่ได้เสียหายอิหยัง ก็เลย ครับ เอากล้วยหอม เอาพริกมาลง ครับ มีกล้วยหอม มีพริก แม่น พืชซุมนี้มันสิสร้างรายได้ให้เฮาก่อน เทิงสร้างรายได้ เทิงเฮาเตรียมดินให้ปาล์มนำพร้อม ครับ เพราะว่าเฮาใส่ฝุ่นใส่หยังแล้ว เอาเฟืองคลุม ครับ ใบกล้วย หน่อกล้วยหยังเฮาก็สับลง ดินเฮาก็ดี ปาล์มเฮาก็ โอ้ อาจสิได้ ครับ หลายตันต่อไร่อยู่พี่น้อง คาดว่าได้ประโยชน์สองต่อเลย แม่น แม่นครับ ยิง พี่น้อง เพิ่นว่ายิงปืนนัดเดียวได้นกสองตัว แม่น อาจสิได้สามตัวเนาะ สามตัวเลยบ่ นี่คืออันสำหรับผู้ที่มีไอ้พื้นที่น้อยเด้อพี่น้องเด้อ ผู้เพิ่นมีที่หลายเพิ่นก็สิเฮ็ดแบบระบบ ครับ ของเพิ่น แต่ว่าเฮามีพื้นที่น้อย หว่าง 4-5 ไร่จั่งซี้ ครับ อยากปลูกปาล์ม ปลูกแล้วสินั่งถ่า มันก็บ่ไหวพี่น้อง ก็เลยออกแบบแบบนี้ นี่ก็ ครับ นี่ถ้ามีระบบน้ำมีดีก็เลี้ยงปลาได้พี่น้อง แต่ว่าเฮายังระบบน้ำบ่ทันดีก็เลย ครับ บ่กล้าเลี้ยง หามันแล้งนะ แล้วผมถามในพื้นที่ก่อนเฮาสิมาเฮ็ดเป็นแบบนี้ มันเป็นพื้นที่ในลักษณะใดบ้าง โอ้ นาโล่งเลยพี่น้อง นาเลย นาโล่งๆเลย ครับ จั่งว่าได้คูนแนวนี้นำ ครับ มันปลูกปาล์มมันน้ำเหยียบ มันบ่งาม ครับ ก็เลยคูน เฮามายกร่องขึ้น แม่น ยกร่อง ตอนแรกลงปาล์ม ลงปาล์มมันก็บ่งามแล้วเนาะ ครับ ของมันนาเปียงน้ำบ่ตก ก็เลยว่า ครับ เออ ยกร่อง เพราะว่าปลูกปาล์มไปก่อน ครับ แต่ว่าโชคดีที่เฮ็ดเป็นโพนไว้สูงแน่ ครับ เวลาเฮามายกมันก็ได้พื้นที่ที่ บัดนี้ต่อมาเฮาก็มาลงกล้วยลงพริก แม่น ครับ ตัวนี้ ปีหนึ่งแล้วพี่น้อง ตั้งบางเดือนพฤษภาปีกายนี่ล่ะ ครับ ไอ้ดินเฮาจกขึ้นมาแบบดินเหนียวๆนั่นน่ะ ครับ คนๆอันนี้ แต่ว่าเฮามาดูแลเอาพี่น้อง สังเกตบ่นี่ เขาเอิ้นว่าดินก้นบ่อ แม่น ดินก้นหนอง แม่น ดินก้นหนอง ปลูก หยังก็บ่งามแม่นบ่ ปลูกหยังก็บ่งาม ครับ ก็เลยว่า เออ เฮ็ดแบบใด ก็คือนี่ล่ะพี่น้อง เห็นบ่นี่ นี่เฮาสิออกแบบแบบนี้ นี่นะครับ คุมโคนแบบแน่นๆเลย แม่น คือแหล่งหากิน ครับ ของมันอยู่นี่ อาหารเฮาก็ให้อยู่นี่ อาหารอยู่นี่ แม่น อาหารอยู่นี่ ครับ เห็นบ่ เห็นบ่นี่ โอ้ ฮากเขาจะขึ้นมาฟูขึ้นกินจั่งซี้ แม่น บาดนี้พวกสัตว์แมลงต่างๆก็อยู่ในนี่พี่น้อง ครับ พวกกิ้งกือหยัง ไส้เดือนหยังก็อยู่ในนี่ บาดนี้มันก็สิค่อยย่อยสลายเป็นปุ๋ยอีก มันสิเฮ็ดให้ดินชุ่ม ดิน แม่น ย่อยสลายดี บาดนี้ปุ๋ยเฮาก็ใส่อยู่นี่ ฝุ่นเฮาก็ใส่อยู่นี่ ครับ เวลาน้ำมามันก็ซึมลงไปพุ้น ครับ ได้กินทั่วถึงพี่น้อง แบบสูตรนี้ สำหรับดินที่บ่ทันร่วนซุยเด้อพี่น้องเด้อ ครับ แก้ไขได้โดยสูตรคุมฟาง คุมฟาง คุมทุกอย่างน่ะ เศษไม้ เศษหญ้า ครับ เศษหยัง นี่นะครับ นี่กล้วยหอม นี่ไงเบิ่งพ่อเนี่ย กะ เอ้ย เบิ่งหน่วยนะครับ พี่น้อง มันหลายหวีแฮงพี่น้อง ครับ มันสิบ่ใหญ่ปานใด ก็พอดีขายง่ายส่ำนี่ ขายง่าย แม่น ครับ มื้อนี้กล้วยหอมเฮาไปขายไสส่งไสครับก่อน ก็มีพ่อค้ามารับส่ง โอ้ ในฐานะที่เฮาบ่ใส่เคมีเนาะ ครับ เพิ่นก็ไปขาย เพิ่นก็เว้าได้เต็มปาก มันก็ได้ขายค่อนข้างดีจังน้อย ครับ ปลูกปั๊มไปอาทิตย์ละหกเจ็ดเครือมันก็เบิดจังซี้นะ แปลงนี้บ่ฉีดสารเคมี บ่มีหยังพี่น้อง บ่มีสารเคมี บักพริกนี่ก็อย่าว่ายาฉีดยาเลย บ่ได้ฉีดนี่ เทิงๆ บักกล้วย ทั้งใต้บักพริก แม่น ครับ โอ้ย ก็ ทั้งหลังปาล์ม ทั้งตัวนี้ละพระเอกของเฮา นี่ ก่อนสิได้รายได้จากกล้วยกับปาล์มก็จะได้รายได้จากบักพริกก่อนแม่นบ่ บักพริกก็เรื่อยๆ พี่น้อง ช่วงมันเน่าก็คือเน่าบ่ได้พ่อหน่วยเด้อพี่น้องเด้อ ช่วงมันดีก็พอได้เล่มอยู่ ตอนนี้ก็โลละ 100 พุ้นได้นี่ ครับ ก็เลยฟื้นฟูใหม่ว่า เออ มันของบ่ฉีดยาเนาะ แม่น สร้างรายได้อันระดับแรกเนาะ แม่น ๆ ระยะแรกนะครับ โอ้ โลละ 100 พุ้นเด้อพี่น้อง ครับ นี่พอได้แก่อยู่เด้อพี่น้อง ตัวนี้เป็นพริกสายพันธุ์หยังพ่อนะ ก็พริกเครือตัวเฮาที่ขายไอ้นี่แหละครับพี่น้อง โอ้ ที่เคยมาถ่ายรอบก่อนๆ พุ้น ครับ ต้นที่เก็บขายมันอยู่เทิงปาล์มพุ้น ครับ มันอยู่ฮ่มมันงามกว่านี้ เฮาก็ขยายพันธุ์ลงมา แม่น ปลูกทีเดียวเก็บได้โดน เก็บได้โดนพี่น้อง ครับ บ่ต้องห่วง บ่ต้องห่วงสำหรับสายพันธุ์เนี่ย เอาแบบธรรมชาติอีหลี ครับ ปลูกแบบธรรมชาติเบิ่งนะครับ พี่น้องนี่ แม่น มันสิมักอยู่กับฮ่มแบบนี้ได้บ่ แม่น สำหรับพริกสายพันธุ์ คันอยู่กับแดดมันสิ ครับ ต้นบ่ค่อยสมบูรณ์ปานใด สู้แดดบ่ได้ ครับ นี่เด้ ตอสองพี่น้อง ไว้เลย ตอสอง ตอสอง กล้วย ครับ บ่คือตอแรกเด้ ตอแรกนี่เอาอยู่จนว่าตัวนี้ ตัดแม่นออกปุ๊บมันก็เห็นบ่นั่น เริ่ม ก็สังเกตบ้างว่าไอ้ต้นกล้วยของพ่อนี่สิจงไว้แค่ แม่น กอละต้น กอละต้น หรือต้นไหน ครับ ที่มันสมบูรณ์แน่ก็สองก็มี เพราะว่าเคยเห็น ครับ ต้นสองคู่มันก็พอได้อยู่นะ ครับ ก็พอได้ไอ้เครือใหญ่อยู่ ตัวนี้หน่อพันธุ์หน่อหยัง ถ้าพี่น้องเขาอยากได้นี่ก็มีเห็นบ่ครับ แม่น พี่น้องส่งก็ส่งอยู่เด้อ หน่อละ 10 นั่นล่ะ คือเก่านั่นล่ะ ครับ สิเลือกหน่อบ่ใหญ่ให้สำหรับผู้อยู่ทางไกล เพราะว่าน้ำหนักมันหลาย ครับ ถ้าส่งหน่อใหญ่ให้ก็บ่ไหวเด้อเนาะ ครับ ค่าส่งแพงกว่า ค่าส่งมันจะแพง ครับ แม่น แต่ส่งทั่วไทย ส่งทั่วไทยพี่น้อง ครับ ก็เอาหน่อที่มันนี่ละ บ่มีน้ำหนักหลายนะครับ เขาปลูกอยู่พี่น้อง มันปลูกแล้วมันก็บ่ได้ยากอิหยังกล้วยนี่ ถ้ารู้จักใจมันแหน่จักหน่อยนี่ก็บ่มีปัญหาหรอกพี่น้อง มันบ่ได้ฉีดบงฉีดยาอิหยังหรอก ฉีดหว่านฉีดยาก็บ่ได้ฉีด นี่เห็นบ่นี่ ลึบๆ ขึ้นได้นี่ คราวเดียวเนาะใหญ่นะครับ แม่น ตัวนี้ แม่น ชุดสอง ชุดสอง เฮาปลูกเทื่อนึงนี่มันสิอยู่ได้ประมาณจักปี ก็มันบ่เป็นโรคตายพายก็อยู่ไปเรื่อยๆ สำหรับผู้ที่บ่พิถีพิถันที่ ครับ เอาแบบนี้นะ คือเฮาเฮ็ดโคนแบบนี้ แล้วเฮาต้องถมดินขึ้นทุกปีบ่ ก็มี ถ้ามันอยู่อันนี้แน่ก็ถมเหง้ามันจักหน่อย ครับ ถมเหง้า แล้วก็คลุมฟาง สำคัญคลุม ตอนนี้มันสิมีไอ้นี่มันเห็นบ่ ซากมันนี่ ต้นมัน โอ้ ต้นเก่านี่เฮาก็ถมไว้นี่เลยบ่ครับ เป็นปุ๋ยอย่างดีเลยพี่น้อง ครับ มันเฮ็ดให้เป็นดินร่วนซุยแล้วก็ นี่เห็นบ่นี่ ฮากมัน ต้นเก่านี่ก็บ่ต้องเอาไปใส่ บ่ ถิ่มลงนี่เลย ปั้นสับลงนี่ โอ้ ฮากเขาแทงมาแม่นบ่ครับ ขาวๆ แทงมาอย่างนี้เลย มันอิหยังที่มัน ครับ บ่มีแนวถิ่มนะพี่น้อง ครับ คือต้นมันก็มีจุลินทรีย์อยู่แล้ว ก็เฮ็ดให้ดินเฮานี่ร่วนซุยดี ครับ นี่ ซำนี่มันก็พออยู่พอกินของมันแล้วพี่น้องนี่ ครับ ดินทางนี้เฮาสิแข็งปานใดก็ซ่างนี่ แต่ว่าเฮาดูแลบริเวณรอบโคนนี่ให้ได้ แม่น ครับ น้ำปุ๋ยมันซึมลงมา มันก็กิน ครับ ไปเบิดนี่ ก็ลองเบิ่งพี่น้อง โดยเฉพาะเขตไอ้ชลประทานนี่ ผมอยากให้มาเปิดใจกับปาล์มเบิ่งพี่น้อง ครับ จักผู้ละ 2-3 ไร่ ลองเบิ่ง 2-3 ไร่ก็ได้ ปาล์มแล้วก็แซมด้วย ปาล์มแล้วก็แซมด้วยพืชระยะสั้น แม่น ครับ ก็ผู้มีระบบน้ำดีแน่ก็เลี้ยงปลานำก็ได้พี่น้อง คือมี ครับ โซลาร์เซลล์จังซี้ มันก็สามารถหารายได้ได้หลายอย่างพี่น้อง ในพื้นที่จำกัดส่ำนี่ ครับ จักหน่อยปาล์มก็เป็นหลัก ลางคนคิดว่าปลูกปาล์ม โอ้ รออีก 3 ปีพุ้น 4 ปีจังได้กิน จังสิได้เงิน หาเงินใช้ไปว่าเนาะ แม่น ครับ แต่ว่าตัวนี้มันสิตอบโจทย์เลย ปีแรกเฮาก็ได้ โอ้ ครับ ตอนนี้ก็อาทิตย์ละสิได้ก็ 2,000 อยู่พี่น้อง ครับ ช่วงนี้เพิ่นมารับแน่ก็ขายในอันนี้แน่ ครับ หมู่บ้านแน่ ก็มีหน่อมันแน่ ครับ พอได้อยู่พี่น้อง ครับ มีกล้วย มีพริกช่วงนี้ แม่น ช่วงรอปาล์ม แม่น ช่วงรอปาล์มนี่ ครับ บาดนี้ ปาล์มนี่ สมมุติว่าปาล์มมันใหญ่นี่ พืชพวกนี้มันสิอยู่นำกันได้บ่ ถ้ามันใหญ่อีหลีก็มันสิเป็นสองระดับเนาะ ปาล์มมันก็อยู่สูง ครับ กล้วยมันก็อยู่นี่ มันอาจสิอยู่ได้พี่น้อง อาจสิอยู่ได้ แม่น แต่ว่า ครับ เฮาก็ลดจำนวนลง บ่ให้มันหงำจนเกินไปนะ ครับ บัดนี้เฮาปลูกในระยะใดครับ บัดนี้เฮาปลูกปาล์มเนี่ย ปาล์มนี่ 9 คูณ 9 เด้อพี่น้อง 9 คูณ 9 เพราะว่า โอ้ มันก็เลยเหลือพื้นที่ในการ แม่น สิมาปลูกกล้วยปลูกพริกนี่ยังอยู่ สำหรับปาล์มนี่ เฮาบ่ต้องคิดว่าเฮาเจาะจังซี่ ฮากมันสิหากินบ่พอ บ่แม่น ครับ พี่น้อง มันกินบริเวณนี้มันก็พอแล้ว สำคัญเรื่องแสงนะ ให้มันได้ 9 คูณ 9 ครับ แต่ว่าบริเวณหาอยู่หากินมันนี่ เฮาขุดคลองนี่เหลือหน่อยหนึ่งก็ได้นะ เพียงพอแล้ว พอแล้ว ครับ นี่คือการออกแบบที่บ่ต้องรออย่างเดียว ครับ ถ้ามีระบบน้ำดีๆ ก็เลี้ยงปลาเด้อพี่น้อง ครับ เด้อ เลี้ยงปลาได้พร้อมในคลองนี่ แม่น เลี้ยงปลาเลี้ยงกบ แม่น ถ้ามันคุ้มอีหลีก็เอาผำมาเลี้ยง เป็นอาหารให้ปลาอีก ครับ พี่น้อง รอแล้วมันคุ้ม มันอยู่ที่มุมมองเนาะ การ แม่น แม่น ใช้ประโยชน์ ออกแบบ ของพื้นที่เนาะ การออกแบบ แม่น ออกแบบ ครับ บาดนี้น้ำเฮาก็ซึมไปเบิดบาดนี้ ครับ เทิงระเหยขึ้น อากาศ อากาศก็มีความชื้น ปลามันก็มักแนวนั้น ครับ บาดนี้เฮาควรสิยกร่องนี่สูงปานใด ถ้าจะเป็นนาลุ่มแบบพ่อนี่ ก็ให้สูงแหน่จักหน่อยเด้อพี่น้องเด้อ เพราะว่าคันเฮาอยากปลูกกล้วยเนาะ ครับ เวลาฝนมามันก็สิหึมจักหน่อยนี่ ส่ำนี่ก็พอดีอยู่ ส่ำนั้น ครับ ก็ตัวนี้มันก็ 2 เมตร เลิก 50 เซนเท่านั้น ครับ 2 เมตร แม่น 2 เมตร 50 โอ้ กว้าง 2 เมตร กว้าง 2 เมตร เลิก ลึก 50 50 แม่น ถ้าพี่น้องอยากเอากว้าง 2 เมตร แล้วก็ลงเมตรอีกเมตรหนึ่งก็ได้ ครับ เพราะว่ากัน ถ้าไปลง 2 เมตรแล้ว ดินมันสิพัง มันสิมีโอกาสซุด แม่น มันสิบ่งาม ครับ คือจังซี่ มันสิบ่เป็นสโลป มันสิบ่ แม่น นี่ ตัวนี้เห็นบ่นี่ มันบ่มี ครับ พังเลยพี่น้อง มันจะสโลปไปพอดี เออ งาม ครับ งาม งาม ออกแบบได้งาม ครับ อยู่คลอง ต้นปาล์มปลูกกลาง ต้นกล้วยสองขอบ สองขอบ ครับ พริก พริกเสียบ อันนี้ พริกเสียบไปนำ ฮ่มกล้วย ฮ่มปาล์ม โอ้ จบสวยงามเลยนะครับ แม่น ถ้าปาล์มคุ้มก็ผำมาเลี้ยง ก็เลี้ยงปลานำ เอาผำเป็นอาหารให้ปลา ครับ สินะ คือ หมุนเวียนกันไป แม่น เกื้อกูล เกื้อกูล ครับ นี่คือการออกแบบที่ผสมผสานนะพี่น้องเด้อ เฮาเฮ็ด ครับ หยังอย่างเดียวนี่มันก็ ถ้าผู้มีเงินทุนก็แม่นอยู่หรอก ครับ ถ้าปาล์ม 3-4 ปี มีเงินก้อนมีหยังก็พอได้อยู่ แต่ว่า ครับ หาเช้ากินค่ำนี่ติล่ะพี่น้อง เทื่อสิฮอด รายจ่ายแต่ละมื้อ หากินแต่ละมื้อเนาะครับเนาะ เทื่อสิฮอด จุดรอยต่อมันนี่ละ เทื่อสิฮอด 4 ปีเนาะ ครับ จุดรอยต่อนี่แล้วมันสิลำบากแน่ ผู้ลางคนก็จนปาล์มก็จนโซะไปได้ บ่มีทุนใส่ปุ๋ยใส่หยัง ครับ นี่คือปัญหามัน สำหรับผู้ที่ต้นทุนบ่หลายก็ลองมาเฮ็ดแบบนี้ ครับ ม่วนเด้อพี่น้องเด้อ เห็นเงิน ครับ คู่มื้อก็ม่วนอยู่ ซึ่งเฮาสิเมื่อยแน่ก็ข้อดีมันบ่มีสารเคมีนะ ครับ อยู่นี่ เป็นบ่อย่างแบบ บ่ได้สารเคมี คันบ่ย้านมดกัดถอดอีเปิมย่าง ครับ ก็ได้ ก็พอได้อันนี้อยู่พี่น้อง เบิ่งแต่ละต้นแต่ละอันนี้ แล้วถ้ามีผู้สนใจอยากได้หน่วย อยากได้อิหยังไปขายต่อจังซี่ก็ได้ยินบ่ครับ แม่นๆ ติดต่อมา ติดต่อ พี่น้อง เข้ามาตามเบอร์ ตามเบอร์ ครับ 0837249556 ครับ เทิงหน่อเทิงหมากก็ได้ ครับ พี่น้อง เทิงหน่อเทิงหมาก ผู้ใดอยากได้ไปปลูก หรือไผอยากมาเบิ่งแปลงจริง แม่น ก็เข้ามาได้ โทรเข้ามาสอบถามก่อน หาพ่อเราบ่ว่างเนาะ ครับ ก็อยู่กับสวนนี่แหละพี่น้อง อยู่กับสวน โดยเฉพาะเขตชลประทานนะพี่น้องเด้อ อยากให้ลองมาเบิ่ง พลิกมุมมองว่า ครับ เออ เฮ็ดนามาก็ผู้นาหลายเนาะ แบ่งจัก 3-4 ไร่จังซี่ ครับ มาเฮ็ดสูตรนี้ลองเบิ่งก็ได้ เด้อพี่น้องเด้อ ครับ เฮ็ดไว้เลาะๆ เฮือนน่ะ ตื่นขึ้นมาก็ลงสวน ครับ ปาล์มใหญ่นี่ก็สบายเลยนี่ ได้บ่น้อยเลยพี่น้อง ปาล์ม 4-5 เงินรายวัน แม่น เงินตัวนั้นเขาชื่อเงินบำเหน็จบำนาญเนาะ แม่น กินตลอดเนาะตอนนั้นเนาะ 4-5 ปีขึ้นไปนี่ โอ้ พี่น้องเอ้ย ครับ แต่ส่ำนี้ก็เป็นหมากแล้วเนาะ ตอนนี้จักปีอะ ปาล์มเฮาอายุจักปีพ่อ ก็ 2 ปีบางเดือนธันวานะ 2 ปีเป็นหมากแล้ว เป็นสายพันธุ์หยังครับ มันคือออกไว มัน CPI อยู่ CPI เป็นก็บ่ได้หรอก คือมัน ครับ มันสิ ช่วงแรกมันสิเน่าสิ เห็นบ่ เน่านี่ แต่ว่าช่วงนี้เฮาบ่ทันเอา บ่ ครับ คันได้ก็เอา มันก็บ่ได้ มันเน่าก็เลยปล่อย ครับ ตรงนี้ก็เป็นอาหารของมัน ปกติเขาสับออกน่ะ ก้านมันจังสิงาม เห็นบ่ ครับ ก้านมันน้อยๆ แต่ว่าข้อดีข้อหนึ่ง เห็นเฮ หัดนิสัยไว้ คือหัดนิสัยมันเป็นหมาก ครับ เห็นบ่ ให้มันเลี้ยงหมากเป็น เออ ให้มันออกลูกไปเรื่อยๆ ครับ ฝึกมัน มันก็หางานให้ทำ เฮาทำพี่น้องเอ้ย ครับ แต่ละมื้อนี่เฮาบ่ได้ว่างอิหยังเนาะ เฮาสิมาเฮ็ดแต่ข้าว มันก็มีแต่รายได้อย่างเดียวเนาะ ปีต่อปีเนาะ ข้าวก็ได้ ข้าวก็คือว่าน่ะ เพิ่นบ่ขึ้นให้เฮาจักเทื่อเนาะ ครับ แต่ว่าของเพิ่นขึ้นจนเฮาสินำบ่ไหวแล้วพี่น้อง ครับ ก็คือว่าเฮาต้องเฮ็ดเลี้ยงเขา แต่ว่าเขาบ่ได้มองถึงความลำบากของเฮาหรอก ครับ เฮาต้องสลัดออกแหน่จักหน่อย ครับ มี 10 ไร่ก็แบ่งมาเฮ็ด ครับ บ่ต้องมาเฮ็ดทั้งเบิดเนาะ แม่น แบ่งมาจักหน่อยเนาะ แบ่งมาลองเบิ่ง ครับ ตัวนี้บ่เฮ็ดเด้อพี่น้อง เบิดนาเลยนี่ ตัวนี้บ่ได้ลองเลย เบิดนาเลยบ่ เบิดนาเลย นาเกือบ 10 ไร่นี่เบิด ครับ นี่นะครับ สวยงามนะ เดียวไปทางใดก็เขียวเบิดนะครับพี่น้องนี่ ครับ คลิปนี้ก็หวังว่านะครับ สิเป็นประโยชน์กับพี่น้องนะครับ ที่เข้ามารับชมนะครับ บ่น้อยก็หลายนะครับ เรื่องราวเกี่ยวกับการเกษตรนะครับ คลิปนี้ผมบ่าวเชิดกับคุณพ่อนะครับ บุญเชิดนะครับ ครับ ก็ ขอลานะครับพี่น้อง สวัสดีครับ ผม สวัสดีครับ